తాడిపత్రి మున్సిపల్ చైర్మన్ జేసీ ప్రభాకర్ రెడ్డి కీలకమైన వ్యాఖ్యలు చేశారు. తిరుమల విషయంలో పనితీరు బాగోలేదని సుబ్బారెడ్డిని ఉద్దేశించి వ్యాఖ్యానించారు. తిరుమలలో ఎవరి డబ్బులతో వారు హోటళ్లలో భోజనం చేస్తే వైవి సుబ్బారెడ్డికి ఏంటి ఇబ్బంది అని ప్రశ్నించారు. హోటళ్లు మూసివేయడం వెనుక కమిషన్ల భాగోతం ఉందన్నారు. తిరుమల అన్నప్రసాద కేంద్రాల్లో 100 మూటల బియ్యం ఖర్చు అవుతుంటే ఆ బియ్యం కొనుగోలులో 10 నుంచి 20% కమిషన్ తీసుకునేవారని, అదే హోటళ్లను మూసివేస్తే తిరుమలలో ఖర్చు అయ్యే బియ్యం 1000 మూటలకు చేరుతుంది, కమిషన్ మరింత ఎక్కువ వస్తుందన్న ఆలోచనతోనే ఇలా చేసి ఉంటారని జేసీ ప్రభాకర్ రెడ్డి ఆరోపించారు. ఎవరి సొమ్ముతో వాళ్ళు హోటళ్లలో అన్నం తింటుంటే మీకేంటి అభ్యంతరం అని ప్రశ్నించారు. సుబ్బారెడ్డి పాలనలో భక్తులు ఇంట్లో కూర్చొని వెంకన్నను దండం పెట్టుకోవాల్సిన పరిస్థితి వస్తోందన్నారు. నా వెంట్రుక కూడా పీకలేరంటూ జగన్మోహన్ రెడ్డి వ్యాఖ్యలు చేసింది ప్రతిపక్షాలను, ప్రజలను ఉద్దేశించి కాదని జేసీ ప్రభాకర్ రెడ్డి చెప్పారు. కేబినెట్ కూర్పు నేపథ్యంలో సొంత పార్టీ ఎమ్మెల్యేలను ఉద్దేశించే ఆయన ఆ వ్యాఖ్యలు చేశారన్నారు. నంద్యాలలో విద్యా దీవెన కార్యక్రమంలో పిల్లల ముందు అలా మాట్లాడడం బాగోలేదన్నారు. క్యాబినెట్లో తనకు నచ్చిన వారిని పెట్టుకుంటాను, మీరేం పీకలేరు అంటూ సొంత పార్టీ ఎమ్మెల్యేలను ఉద్దేశించే నా వెంట్రుక పీకలేరు అంటూ జగన్ వ్యాఖ్యలు చేశారని, దాన్ని ప్రతిపక్షాలకు ప్రజలకు ఆపాదించుకోవడం సరికాదన్నారు. పవన్ కళ్యాణ్ అనంతపురం జిల్లా పర్యటనకు వచ్చిన వెంటనే 38 రైతుల కుటుంబాల ఖాతాల్లో 7 లక్షల రూపాయల చొప్పున ప్రభుత్వం జమ చేసిందన్నారు. పవన్ కళ్యాణ్ తమ ఊరికి కూడా వస్తే ఖర్చు మొత్తం భరించి సభను ఏర్పాటు చేస్తానని ప్రభాకర్ రెడ్డి ఆహ్వానించారు. అప్పుడైనా తమ ప్రాంత ప్రజలకు కూడా ప్రభుత్వం నుంచి న్యాయం జరుగుతుందేమో అని ప్రభాకర్ రెడ్డి వ్యాఖ్యానించారు. రాష్ట్రంలో మీడియా సంస్థలు, జర్నలిస్టులు సొంత ఆలోచనలను పక్కన పెట్టి రాష్ట్ర బాగు కోసం ప్రజలను చైతన్యవంతం చేయాలని, రాష్ట్రాన్ని కాపాడుకోవాలని ప్రభాకర్ రెడ్డి సూచించారు.